หยอกดากอีมะนองมะแนงบับ เห็นอยู่มั้งข่อยว่า เห็นบ่พี่น้องป้องปาย พวกเจ้าเห็นข่อยบ่ ทักบอกข่อยแหน่เปียง เห็นหรือบ่เห็น มันก็เป็นอูยูอาญะจังซี้ เห็นอยู่นะเจ้าคะ สวัสดีค่ะ ทุกๆ ท่าน โอ้ย หยับนำกะบ่ทัน หาหยอกดากคนเอ้ย โอ้ย ทุก โอเคนะเจ้าคะ สิพากินตำมะกอค่ะ มื้อนี้วันศุกร์ วันศุกร์วันนี้ยายนีจะพากินตำมะกอนะคะ โอ้ย หีตีออก หาหยอกดากมึงเอ้ย สวัสดีทุกๆ ท่าน Say hello to my fan club everywhere in the world ฝรั่งเศส เยอรมัน เกแปนนิด ฮ่องกง เกาหลี เกสเปน ลูกค้าสเปนหลายหลาย แต่อวดๆ อวดๆ เพิ่นอยากได้ของ โควิด ตำบักกอพี่น้อง หรือเด้อนางเอกหาบักแข้งก่อน นางเอกหาบักแข้งก่อน มื้อนี้ได้ผักธนศาสตร์มากิน ผักบุ้งจ้ะค่ะ ผักบุ้งของธนศาสตร์ ของบริษัทธนศาสตร์ บ่ได้โฆษณาให้เพิ่นเด้ ข้อยซื้อผักเพิ่นกินประจำ เพราะว่าแฟนคลับข้อยเพิ่นขายผัก ธนศาสตร์เพิ่นไปอุดหนุนแฟนคลับข้อย ข้อยก็ต้องโฆษณาให้เพิ่น มื้อนี้สิตำบักกอกินเด้อจ้ะ ข้อยสวัสดีพวกเจ้าไปคือ โอ้ย ใส่บักพริกอันห่านี่เผ็ดเผ็ดเนี่ย นี่บักพริกอันเนี่ยเสร็จ โอ้ย เผ็ดพุ้นนะ บักพริกอันเนี่ยเผ็ด เผ็ดคักเผ็ดแน่พี่น้อง โอ้ ทักทายจักโบกสองโบกก่อน ทักทายก่อนเด้อ ใส่ห้าเม็ด ชอบยายนีค่ะ เป็นกันเอง เห็นจ่ายายนี ขอบคุณค่ะ คุณนิตยา สวัสดีแม่หนูนา สวัสดีทุกๆ ท่านด้วยค่ะ สวัสดีจ้า สวัสดีทุกท่าน สวัสดีทุกๆ ท่านนะเจ้าค่ะ วันนี้วันศุกร์ก็เลยชวนแฟนคลับกินส้มตำนะคะ โอ้ย นมเหี่ยหายองดังเอ้ย นมเหี่ยวเหี่ยวยันยัน นมเหี่ยวเหี่ยวยันยันพี่น้อง อยากกินนำเด้ เป็นตาแซ่บ มาเด้อค่ะ Good morning Good morning Good afternoon in Sweden ใส่กระเทียมก่อน น้องหนูนายังบ่ทันได้กลับบ้านอยู่พี่น้องเอ้ย มันเพิ่งบ่ายโมง เนี่ยค่ะ บ่ายโมงลูกข่อยบ่ทันกลับบ้าน ใส่พริกห้าหน่วย มันเผ็ดพี่น้อง เผ็ดดากบานเลยเจ้าค่ะ เผ็ดดากบานเลย มื้อนี้นางเอกใส่น้ำตาลจักหน่อยหนึ่งเด้อ ให้มันมีพลัง ปกตินางเอกตำบักกอนางเอกบ่ใส่อันน้ำตาล มื้อนี้อยากได้เอลิกี้จากน้ำตาลจักหน่อย เพราะว่ามื้อนี้วันศุกร์อะนะ มื้อนี้วันศุกร์สิ ลูกก็สินอนดึกใช่มั้ง อันนี้ก็โจรสลัดนะเจ้าค่ะ โจรสลัดนี่แล้วแต่คนชอบนะคะ โจรสลัดแล้วแต่ผู้มักเด้อ สิใส่ก็ได้ แม่หนูนาใส่บักเขือๆ ก่อนเด้อ อีกระปูดองกระดองเองเด้พี่น้อง น่าสมเพชเวทนา น่าสงสาร น่าสงสาร ชีวิตบัดซบ ชีวิตบัดซบ ชีวิตบัดซบบัก เอ้ย อีกระปูดองกระดองเอง ดองกับพ่อเปเตนี่แหละ มันก็บ่คืออีกระปูดอง อีกระปูดองท่งไฮ่ท่งนาบ้านเฮาแล้ว อันนี้น้ำมะขามนะคะ อีกระปูดองท่งไฮ่ท่งนาบ้านเฮาเนี่ยมันจังสุดยอด อันนี้ วันนี้อากาศหนาวเด้ค่ะ มื้อนี้อากาศหนาว ถ้าบ่หนาวนี่ข่อยสิไปตำบักกอข้างๆ บ้านละให้พวกเจ้าเบิ่ง แดดแบบนี้ แดดสลอดแสลเด้ วันนี้เดียนจะใส่ มื้อนี้แม่ยายนีสิใส่สูตรเข้มข้น โอ้ย เผ็ด โอ้ย ใส่บักขามอีกก่อนเด้อ เขือเขือ วันนี้อากาศ อันนี้เจ้าค่ะ มาบักกอใส่มันทีนี้ พี่น้องเอ้ย ยุ่มอ้วยเหยาะมัน พวกเจ้าเห็นข่อยบ่ ผู้ใดใส่ปลาแดกแม่ยายนีสูตรต้นตำรับสูตรเข้มข้น พวกเจ้าอย่าฟ้าวใส่หลายเด้อ ข่อยสิบอกให้ พวกเจ้าอย่าเพิ่งใส่รัวๆๆลงไป ใส่ซ้อนหนึ่งสองซ้อนไปซะก่อน มาบัดทีนี้ ไหนล่ะ มาแข่งมาฟาดสังหารโหดมันดิ มาลีลากับแม่มึงนะ อีบักแข้ง ผักบุ้ง อันนี้มะเขือ โอ้ย ต้นหอม มื้อนี้แม่หนูนาขอนำเสนอ วันนี้แม่หนูนาขอนำเสนอพากินผักบุ้งด้วยจ้ะค่ะ เอาเข้าใกล้ๆก่อน ข้าหยัก ลองเส้น ขนมจีนยายนี ขนมจีน อ่ะ ซิมกันเด้อบัดนี้ โอ้ย อยาก บักแข้งพี่น้อง กินทั้งขวัญมันเด้พี่น้อง กินผักหลายๆ สิจาดแฟนคลับเด้อปะเนี่ย แบบผักแพง แพงหาหยอกดากทั้งดากทั้งก้นนี่ อันนี้ใบบัวบกนะคะ ผู้ใดถืก ผู้ใดอกหักก็กินใบบัวบกเด้อ แม่ยายนีหมด แม่ยายนีหมดอกหักแล้วเจ้าค่ะ บ่กินบักเขือ นั่ง บักเขือ ตำบักกอบ่กิน ฝรั่งก็สิสงสัย คนไทย แฟนคลับข้อยก็สิสงสัย กินบักแข้งเอ้ย ตายอดตายอยากคักพี่น้อง ตายอดตายอยากกินบักแข้ง กินบักแข้งก็กวนแหม จะมันยุคโควิด กูอัศจรรย์ล้อหันกับมึงหลายยุคโควิดเอ้ย กูมึงเนี่ยข้อยบ่ได้เว้ากับแฟนเพจเด้อ ข้อยเว้ากับไอ้โควิด บักเขือเกียกับ โอ้ย ตำบักกอเทื่อนึง โบกนึงมาซ้ำ บัวบกหยิกแข้ว ไปหาทางข่อย ใบบัวบกติดแข้วข่อยพี่น้อง ยิ้มใส่แฟนคลับเขียวเหลืองดินบ่ไหวเด้ เอาคำใหญ่ๆ บวกเข้าปากเนาะพี่น้องเนาะ มีความสุขเด้อค่ะ ขนมจีน อ๋อ มันคือสาเถอะ คำใหญ่ๆ พี่น้อง กะปู อยากให้แม่หนูนากินอีหยัง ให้เบิ่ง แต่ไม่เอาซีฟู้ดนะคะ เพราะว่าซีฟู้ดกินไม่ได้ ซีฟู้ดกินแล้วธรณีจันทร์แสงมาอีหลี หามเข้าโลงศพเลย เปลี่ยนท่า เปลี่ยนท่าเจ้าค่ะ เด้อ บ่กินเด้อ อันอาหารซีฟู้ด อยากกินบักสะตอพี่น้องเอ้ย บ่มีวาสนาได้กินบักสะตอแล้ว นางเอกสะตอสดนะ โอ้ กินฮอดกวน ให้เรียนมาก่อน ให้เรียนมาก่อนเด้อ กวางป่ามาเด้อแม่หนูนา พากินกวางป่า เนื้อกวางป่าแซ่บๆ เลยพี่น้อง คือแหนมบ้านเฮาแหละ คำนี้มีสะระแหน่เด้อ ตายมันตาย ติดสะระแหน่ โควิดก็บ่ย้านดอก มีสะระแหน่แล้ว กินใบบัวบก บ่ได้อ่านคอมเมนต์ก็อย่าด่ากันเด้อค่ะ โอ้ย มีฮอดเส้นมวย เส้นมวยคนตำ เหลือเพียงกลิ่นมอย เหลือเพียงกลิ่นหอมพี่น้อง ทำยังไง ลืมกากหมู ลืมกากหมูพะยะค่ะ มีสะระแหน่นำเด้อันนี้ เจียนทา กดไลค์กดแชร์ให้แหน่ ให้ก็ได้เด้อค่ะ บ่ได้เสียเงินดอก กดไลค์กดแชร์ ลางห่าผู้เพิ่นบ่กินผัก เพิ่นสิได้เห็น ลางห่าผู้โศกเศร้าเสียใจ กำลังอกคงอกหักอยู่ เห็นคลิปข่อยบัดสิสะเดิดสะเดือพะโวพะเวขึ้นมาอยู่ได้เด้อพี่น้อง ฝากแชร์ให้เพิ่นได้เบิ่งนำ ไม่กินมะเขือเทศนะคะ เอา ปูมาเด้อ กินข้าว เจ้าที่เจ้าทางเจ้าค่ะ กินน้ำใดก็ไปแบ่งไปแบ่งลง นั่น แขกบ่ได้รับเชิญมาแล้ว ขี้มูกแก๊ดๆ พี่น้อง โอ้ย เห็นปะ ขี้มูกแตก ถ้าด้วยความเคารพค่ะ ถ้าขี้มูกหนูแตกแล้ว หนูก็บ่อยากอยู่โดน เพราะว่าถ่ายทอดสด เดี๋ยวคนที่เขามาเบิ่ง เขาบ่รู้จักเฮา เขาบ่รู้จักข่อย เขาสิว่า ไอ้พวกนี้ไปดูคนขี้มูกแตก ด้วยความเคารพนะคะ โอ้ย นมยาน นมเหี่ย โอ้ย นมกับนมเหี่ยวยานๆดอกพี่น้องเอ้ย อยากเบิ่งเถาะ นมกับนมปลอมดอก ไปก่อนเด้อ จุ๊บจุ๊บจับจับจุ๊บจุ๊บ ขี้มูกแตก ด้วยความรักและเคารพ จุ๊บ เจ้าค่ะ สวัสดีค่ะ